बदहाल सड़कों को लेकर लोगों ने जताई नाराजगी। शहर से लेकर गांव तक अधिकांश सड़कें बदहाल हैं। आरोप है कि जिले भर के बड़े इलाकों में सड़कें खराब हैं। Every drop of water counts. SBM Gold's water tank is the most sustainable and durable water storage solution available. Our hashtag Asli Commitment. जलपाईगुड़ी सदर ब्लॉक के पहाड़पुर ग्राम पंचायत अंतर्गत पटकाटा कॉलोनी इलाके के निवासियों ने बुधवार सुबह 7 बजे कैमरे के सामने अपना गुस्सा जाहिर किया। उन्होंने कहा कि सड़क वर्षों से जर्जर है। थोड़ी सी बारिश होने पर सड़क पर पानी जम जाता है, जिससे यात्रियों को परेशानी होती है। निवासियों की शिकायत है कि मरम्मत के लिए कोई पहल नहीं की जा रही है। स्थानीय लोग समाधान चाहते हैं। वाहनों के आवागमन से क्षेत्र में धूल फैलती है। स्कूली छात्र छात्राओं से लेकर दैनिक यात्रियों का हाल बेहाल है। हालांकि ग्राम पंचायत सूत्रों ने बताया कि अधिकांश सड़कों की टेंडर प्रक्रिया चल रही है। जल्द ही काम शुरू हो जाएगा। ठीक नहीं है ना कि रास्ता ठीक नहीं किरकम भांगा कবে থেকে এই যে অনেক দিন ধরে তাও কয়েক বছর হয়ে গেল। অসুবিধা হয়? হ্যাঁ অসুবিধা হয় তো। গাড়ি চললে কি একটু ধুলা? হ্যাঁ ধুলা হয়। আর মানে বাচ্চা কাচ্চা যে সাইকেল দিয়ে যাতায়াত স্কুলে হ্যাঁ অসুবিধা হয়, বাচ্চাদের অসুবিধা হয়। পাতা টাতা বাইরে রয়েছে রাস্তায়, পুরো নষ্ট হয়ে গেছে। হ্যাঁ নষ্ট হয়ে গেছে রাস্তা। কি চাচ্ছেন? রাস্তা ভালো করতে হবে। ভালো চাচ্ছি আমরা। আপনার নাম? হ্যাঁ আপনার নাম? নীলু বিশ্বাস। রাস্তা তো দেখতেছি আজকে বছর দুয়েক রাস্তার যে পজিশন দেওয়া আছে রাস্তাঘাটে হাঁটা যাচ্ছে না। হ্যাঁ তো বাচ্চা কাচ্চা গেলে এখানে তো হোঁচট করে পড়ে যাবে। বাচ্চা কাচ্চা বুড়ো মানুষ গেলে হোঁচট করে পড়ে যাবে। রাস্তাটাও ঠিকঠাক করতেছে না, সেটা তো চিন্তায় আছি। ধুলা হয় অল্পতেই? হ্যাঁ অল্পতেই ধুলো হয়। গাড়ি ধুলো মানে অল্পতে একটা গাড়ি গেলে ধুলো মানে ধুলা একবার পাউডার একবার সব থাকা যাচ্ছে না। বাড়ি রাস্তার পাশে বাড়ি তো থাকা যাচ্ছে না। খুব একটা প্রবলেম দেখা দিয়েছে। কোনো প্রশাসন কোনো ব্যবস্থা করতেছে না। এটা ইমিডিয়েট একটা রাস্তাটা খুব প্রয়োজন, আমাদের খুবই প্রয়োজন। না আমরা হাঁটাচলা করতে পারছি না, এত অসুবিধা হচ্ছে। আমি তো একদিন পড়ে গিয়েছিলাম ধবাস করে, বয়স হয়ে গেছে 67 রানিং। কী নাম আপনার? আমার নাম রথিন মালাকার, পাতকালা কলোনি, জলপাইগুড়ি।